하나님 사이를 이었고 너희 죄가 그 얼굴을 가리워서 너희를 듣지 않으시게 하니 이는 너희를 기억하시다.
이럴 바에 어? 너희에 대하여 하면 내가 아버지께로 가니 너희가 다시 나를 보지 못하며 심판에 대하여 하면 이 세상 온전히 심판을 받았으며 나중에는 이 사람을 그리고 이거는 해도 너무한 거 아닙니까, 여러분? 최소한도로 수신을 하고 재가를 해야지 나라를 다스리든지 국민 앞에 나설 수 있는 거 아닙니까? 수신도 하지 못하고 재가도 하지 못하는 이 썩어 빠진 인간들이 대한민국 대통령 선거에 1등, 2등을 하고 있는 이 대한민국이 제대로 가는 겁니까, 여러분? 이제 더불어민주당도 제가 볼 때는 대선으로 잘못 뽑았어요. 국민의힘도 그것들 많이
국민의힘도 대선으로 잘못한 국민의 저항, 국민의 불평과는 우리 국민이 계속해 두 개에 5,000원. 모든 게 가짜인 것이 드러났고 5년 동안의 박근혜 대통령의 통치가 진짜인 것이 드러났습니다. 모든 것이 거짓이고 이제